งัวเลี้ยง สภาพงัวเลี้ยงที่เป็นงัวไทย งัวไทยเอิ้นงัวไทยกลาง ไทยกลาง ไทยกลาง ไทยกลางถึงไทยน้อยถึงไทยกลาง ไทยกลางดีกว่า งัวไทยกลางพี่น้องครับ นี่ก็ไทยกลางหูเลยนี่ แต่มันออกสีแดงเด้ เดี๋ยวเด้อ เบิ่งก่อนเด้อ สองโต นี่ว่าแม่จ้อยสาวลาวว่ามาขาย เครื่องตัวนี้เครื่องอมเด้อพี่น้อง เครื่องตัวนี้เครื่องอม เดี๋ยวไปเบิ่งเครื่องแม่นี่ก่อน ตัวนี้เครื่องดำพี่น้องครับ ตัวนั้นเครื่องอม ตัวนี้เท่าใดนี่ตัวนี้ 12,000 12,000 12,000 งัวไทยกลางน้อย ไทยกลางน้อย ตัวนั้น เพิ่นต่ออยู่ เพิ่นต่ออยู่ ตัวนี้เท่าใดนี่ 13,500 เอ้า ตัวนี้น้ำรางมีครับ โอ้ย น้ำบือเราดีเด้ สองตัวเลย ตัวนี้เครื่องอมเด้อ ตัวนี้บอกก่อน เครื่องอม ตัวนี้ลูกหนึ่งเนาะ ตัวนี้แม่สาว ปึ๊บปั๊บ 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 แม่สาวตัวนี้เครื่องอมผสมแล้ว แม่นแนวนั้น เป็นตอนอยู่ อุ้ย งัวเลี้ยงหลายมื้อนี้พี่น้อง งัวแม่ตัวเมียหลายมื้อนี้ ตัวผู้บ่มีพี่น้อง เขาขายหมดตัวผู้ เหลือแต่พวกงัวเลี้ยงเด้อ เป็นตอนอยู่ เดี๋ยวสิถ่ายหลายๆมื้อนี้ครับ ถ่ายให้พี่น้องเบิ่งหลายๆนำกัน ขั้นตอน โอ้ ตัวนี้ตัวเมีย งัวไทยเว้ย ไทยน้อย คุณแม่ใครอ่ะ 1500 เอาคนตอนอยู่ บ่รอด ตัวนี้บ่รอด ตัวนั้นแม่สาว ตัวนี้มีลูกมาตัวหนึ่ง เครื่องอม ไปตรวจที่ตัว ต่ออยู่แป๊บนึงพี่น้อง 10,000 ขายบ่ เบอร์ 080 442 1225 ตัวนั้น 12,000 บ่ ตัวนี้ 13,500 เพิ่นต่ออยู่ พ่อใหญ่ต่ออยู่นั่น เอา ต่อเนาะ เครื่องอมตัวนี้ครับผม ไป มื้อนี้งัวผู้บ่ค่อยเหลือพี่น้อง เขาก็ซื้อกันเบิดน่ะ เหลือแต่งัวแม่ นี่กับตัวผู้น้อย นี่คือสิแม่ลูกมันวะ เจ้าของไปใส่นอน นี่มาเบิ่งงัวของพ่อเทียบเด้อพี่น้อง มาเบิ่งเอา งัวพ่อเทียบ พ่อเทียบ แดงจึงคืง สูง 1.40 เมตรปลาย 50 ปลาย ลูกหนึ่งเลยเนาะ ฮ้องตัวนี้ฮ้องไว้ได้ปานใด 16,000 16,000 ตัวที่หนึ่งผ่านไป งัวพ่อเทียบ 16,000 เอา งัวหนึ่งลูก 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 16,000 ใส่ตัวใดอีกพ่อ 14,000 ย่อมเยาลงมาหน่อยหนึ่ง พู้น ล่างเรา ตัวนี้น่าจะมันปีถึงบ่พ่อ ฮะ ปีกว่าเนาะตัวนี้เนาะ ปีกว่า ปีกว่าแล้วครับพี่น้อง ใกล้จะขึ้นแล้วมั้งตัวนี้ งัวไทยตัวนี้ เอ้ย งัวผสมปะเนาะ งัว กระทบมาแล้วเนาะ หมื่นเท่าไหร่ก็ 14,000 ตัวนั้น 16,000 ตัวนี้ 14,000 อ้าว แม่ลูก แม่ลูก 26,000 แม่ลูก ลูกผู้ ลูกเมีย ลูกเมีย เออ พ่อเทียบเราสิเอางัว สมบัติสิเอางัว งัวแม่ แม่ลูก ลูกแม่ ลูกมา มาลูกมา อุ้ย ลองเหยียบลูกด้วยนะ นี่ฮะนี่ ลุกก่อน ลุกก่อน นี่ ตัวนี้เพิ่งออกตี้นี่ ถึงอาทิตย์แล้วเนาะ เครื่องดำไม่งามพุ้นน่ะ ทิศก็กลัว พาออกสนามเลย เอา เข้าไปเบิ่งพุ้นน่ะ อุ้ย ลูกเรางามเลยพี่น้องนะพุ้นน่ะ ลูกนี่บ่รอด 31 แล้วพี่น้อง เบิ่งลักษณะแล้ว สียังบ่ทันได้ปานใด เพราะว่าสีคือแม่น่ะ แม่เราออกเป็นน้ำตาล แล้วก็แดงๆ ตัดแดงมาหน่อยนึง ติดโบสถ์ ปลอดภัยหมดทุกอย่าง ผ่าน ต้นโต ฮึบฮึบฮึบ อุ้ย ขาโบสถ์งามเลย เลี้ยงลูกเก่งงัวแบบนี้ ที่ถามว่างัวโบสถ์เป็นหยัง มันเขาซื้อลูก มันเลี้ยงลูกดีครับ มันออกลูกงามตัว เอ้า ต้นไหนแม่นบ่พ่อ บ่ เออ นั่น ออกลูกดี สองหมื่นเท่าไหร่ก็ 26,000 26,000 เอา ใส่เบอร์โทรศัพท์พ่อมารอบหนึ่ง 098 098 424 424 5961 5961 ครับ พ่อเทียบเด้อพี่น้อง โทรมาหาเพิ่น ถ้าเพิ่นบ่ได้ปล่อยลูกนี่อาทิตย์หนึ่งกว่า 26,000 เนาะ ครับ ราคาฮ้องไว้พี่น้องครับ ต่อกันเอา ขายไม่เยอะหรอก หม่องขายมีน้ำใจอยู่ คืออยู่งามอยู่ เอ้ มื้อนี้งัวผู้บ่ค่อยมีเนาะ เขาซื้อหมด ขึ้นรถหมดแล้วเนาะ หมดเลย งัวถืกขึ้นรถหมดเลย ไป ย่างมาทางซุมโพธิ์ศรีสุวรรณก่อนนะ โอ้ย ตอนนั้นงามเว้ย เดี๋ยว พวกกูคนสิบ่ทายพี่น้อง ทายงัวเลี้ยง เท่าใดหัวหน้าครับตัวนี้ครับ ครับ เดี๋ยว ตัดเครื่องใหม่ ตัด ปึ๊บ เดี๋ยว ลูกแม่ มื้อนี้งัวแม่ลูก ลูกแม่หลายๆ พี่น้องครับ มาหลากหลายเลย เท่าใดตัวนี้ 13,800 เปิด 13,800 สองตัว แปดขา ประกันตัวก่อน ลูกเราออกหางหน่อยหนึ่งเนาะ ครับ แม่มันไม่ได้แม่เนาะ มันมาจังไดอะ สอดมาจังไดวะ 100% ครับ เออ เอา แม่นี่ ให้ซ้ำเห็นเนี่ยเนาะ ราคาเท่านี้ ราคาบ่สูง บ่สูง บ่สูง สูง เออ เอา ตัวแรกไป แม่กับตัวเมืองอยู่ ตัวนี้แม่นบ่ บ่ ตัวนั้นของเพิ่น โอ้ 8,500 แม่ลูก ใส่เบอร์ตัวนี้มาก่อนลูก เออ 0 093 093 นำกันนั่นล่ะ 576 576 6383 6383 ตัวนี้ เออ ตัวนี้เท่าใด 28,500 28,500 ลูกแม่ ประกันทุกอย่าง เอาเบิ่งเอาพี่น้อง งามบ่ งามบ่ สองโตงามเลยพี่น้อง งัวเลี้ยงลูก ลูกแม่ เอาเบิ่งเครื่องเบิ่งนี่ เบอร์โทรนั่น เบอร์โทรเดียวกันครับ เบอร์มื้อนี้ จานวดปะคะ ถ้าเพิ่นบ่ได้ปล่อยก็นำเอาพี่น้อง งัวอยู่บ้านไหนล่ะลูกพี่ อ๋อ ยางซุ่มครับ ยางซุ่มน้อย บ้านคอนกามบ่ ม่านบ่ พ่อลุงม่านบ่ ตัวนี้งามพี่น้องเด้อ ตัวนี้ออกแดง ตัวนั้นก็งาม ตัวนั้นถืกย่อมเยาเนาะ ย่อมเยา เออ เอา 13,800 13,800 นี่ 28,500 ยางซุ่มน้อย ต่อรองได้ หน้าที่นี่อย่าพาไปเฮ็ดอย่างอื่นพี่น้อง ซื้องัวไปเลี้ยงก่อนเนาะ ถืก มันราคามัน บ่แม่นราคามันพอซื้อได้นะ แม่น โอ้ย ผู้ใดงัวสายหูผู้ใดยืนกลางทาง ไป เบอร์เมื่อกี้โทรมา ถ้าเพิ่นบ่ได้ปล่อยสนาม โทรมาด่วนๆ ถ้าเพิ่นบ่ได้ปล่อยเด้อพี่น้อง งัวยางซุ่มน้อย มักกะโทรมาครับ มักโทรมาเลย ครับ เดี๋ยวสิลงทางเฟซให้มันไวนะ ครับ โชคดียูทูบ ครับผมพ่อ ติดตามตลอด ครับผม ขอบคุณครับ ครับ ตัดคลิปนี้เด้อ งัวไทยเนาะ เขาก้อยๆ เขาก้อยๆ คือนี่ แม่ลูกบ่ ครับ แม่ลูก อ้าว แม่นอยู่ดอกพี่น้อง นมเป็นไข่อยู่ ลูกงามพี่น้องตัวนี้ ต้นโตแข้งขาเราเบิ่งพี่น้องเอาเด้อ งัวไทย งัวไทย เอา ที่สวย เพิ่นได้จักลูกล่ะพ่อ ลูกตัวนี้ตัวแรกบ่ 18,500 ลูกมันถึง งัวไทยแต่ลูกมันถึงจักเดือน ลูกเขาให้ 8,000 อยู่ ลูกให้ 8,000 อยู่แม่นบ่ มันจักปีล่ะ บ่ทันพอปีหรอก งัวพอ จะขายมาพ่อ เออ ตัวนี้งาม เอาต่อเฮ้ย เพิ่นฮ้องมื้อนี้ 18,500 อันว่าแม่นบ่ เป็นแม่ลูกบ่ แม่ลูกกันนะ ลูก นั่นนมมันป่องๆ นั่นเบิ่งเอานั่น เมื่อบ่ถึงหรอก ปล่อยมัน ลูกแรก มาหากัน มันก็สิมากินนม เอา เพิ่นมาต่อกันอยู่ เอาเบิ่งเอาเบิ่งพี่น้องครับ ลูกมันงามอยู่เลยอ้าย งามอยู่แต่ ลูกหนึ่งห้อยข่อย 8,000 เดี๋ยวนี้ผ่านไป ได้แต่แซม ขายข่อยว่า 10,000 เอาตัวละ 7,000 เอาตัวนี้พี่เต้ ตัวนี้งามอยู่เว้ย ตัวน้อย เลี้ยงเก่าดี อันไหนซ้ำนั่นบ่ ไปหาผมขายบ่ได้ เพราะแต่ไม่ค่ารถไปกลับ 14,000 ขายบ่พ่อ เอาต่อเนาะ 65,000 ไป ขอขาย 14,000 นี่ก็สุดแล้ว ตัวละ 7,000 เพิ่น 17,000 เขาฮ้อง 17,000 บ่ เราจะเอา 16,500 ให้เรา 14,000 โอ้ มันถืกตัวละ 7,000 นี่ 7,000 เนาะ นี่ตีตัวละ 7,000 สองตัวนี่ 14,000 ตัวนี้มันบ่เต็มปานใดเนาะ เออ มันเนื้อหน่อย ตัวได้ลูกมันดี แม่น ลูกมันดีแล้ว ลูกมันดี แต่ประเทศเพิ่นสิบ่แยกติล่ะ เออ ประเทศแม่นสิบ่ออก จะเอาไปทั้งสองตัว นั่นล่ะ แม่นสิบ่ออก มันแม่นอยู่ถ้าเขาแยก เออ ไปต่ออยู่พี่น้องครับ เอาสองตัวก็ต้องลดพวก ถ้าแม่นเอาแม่ออก ไอ้ลูกออกไป แม่นสิบ่ออก เทคนิคการขายเขาสิแบบนี้ตัว มันแม่นอยู่ เอาต่อ ต่อเนาะ ต่อเนาะ เอาทั้งสอง ไปบ่เคยขาดพอเลย เดี๋ยวเศร้า เดี๋ยวผม ระวังมันดีดเด้ออ้ายเอ้ย นั่นล่ะ ผมจะไปฮ้องใส่วัง 5,000 ต่อเนาะ ต่ออยู่ ต่อเนาะ ให้เราอีกอันหนึ่งอ้าย เพราะว่าผมเบิ่งแล้วมันเข้าท่าอยู่ นี่ตัวนี้ต่ออยู่พี่น้อง ตัวนั้น 13,000 กว่า ตัวนั้น 28,000 เด้อ ตัวนั้น อู้ อยู่ ตัวนั้นหัวด่างหน่อยหนึ่ง ตัวนี้งามเลย ผู้เฒ่า เพิ่นต่อผู้เฒ่าอยู่ โอ้ บ่หลายดอก หกเจ็ดดอก เอาเพิ่นต่ออยู่ ให้เพิ่นต่อเนาะเด้อ มีเลขโทรศัพท์บ่เจ้า มีอยู่ ใส่เบอร์มา 062 062 4822 4822 1503 1503 ให้เราเท่าไหร่เฮ้ย หนึ่งเด้ หนึ่งเด้ 1503 เนาะสุดท้าย โอ้ 503 ซื่อๆ 503 เอาไปทวนเอา ไปต่อเอาเด้อ พอถ้าแม่นบ่ได้ก็ปล่อยเราไปซะ แบ่งให้เราคนละครึ่ง ผู้เฒ่าเพิ่นสิเอา บ่เอากลับบ้านหรอก เอา งามอยู่ตัวนี้ต้นโต เพิ่นต่ออยู่พี่น้องครับ คาดว่าสิขายได้อยู่ ขาดราคากันอยู่นิดเดียวเองไง ครับผม เอาเบิ่งราคา ขาดกันอยู่ประมาณหน่อยหนึ่งนะ ถ้าเพิ่นแยกลูกไป แม่มันสิบ่ออก แม่มันก่อมนะ แต่ลูกมันงามจริง เอาเบิ่งกันอยู่เพิ่น อ้าว พี่น้อง บ่ไปรบกวนเพิ่นละพี่น้องครับ นี่ 20,000 หลอดลงมาได้ 500 พี่น้องครับเด้อ หลอดลงมาได้ 500 สูงเมตร 50 40 ไปปลายๆ ขึ้นแล้ว มันขึ้นแล้ว งัวตัวนี้ มันขึ้นมันรอบวังสินมาหัน เออ งัวมีลูกมายังนี่ บ่ ลูกสาวบ่ มันเป็นหูใหญ่ๆ เนาะ มันกระทบบ้ามันเนาะ บ้ามัน กระทบบ้ามันมา โอ้ย พี่น้อง แม่บอกตัวนี้ พอไปเลี้ยงอยู่ครับ เมื่อกี้ก็ 40,000 กว่า ครับ ทุกคน 40,000 กว่า เอาเบอร์มา เบอร์มา โทรศัพท์ 089 089 809 809 8609 860 8609 8609 งัวบ้านไหนพ่อ กันทรม กันทรม งัวตัวนี้ แม่บอกผ่านเลย บ้านหยัง บ้านพระด ำ บ้านพระดำเนาะ บ้านพระดำ ตำบลบัวน้อย กระทบมาหน่อยหนึ่งครับผม แม่บอกงามตัวนี้ เบิ่งแข้งขาเรา ขึ้นมาเทื่อนึงแล้วเพิ่นว่า เต็มหมดสู่แนวนะ เต็มหมด มันเต็มหมด เออ ข้อยก็บ่เคยเลี้ยงงัวหรอก แต่ว่าข้อยว่าข้อยก็เลี้ยวเบิ่งก็มัก ครับ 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 ตัวนี้ 11,500 ตัวนี้ เพิ่นสิ มาติละพออีก ไปเราไป ไปอีก หม่องใดอีก ตัวพุ่นแม่นบ่พุ่น ว่าตอนนู้นครับ ใส่เพิ่นเอิ้นมาเมื่อกี้ ผมเอิ้นผู้ใดล่ะ สาว แม่ลูกตัวนี้เพิ่นก็สิขายอยู่ ใส่ เออ เอา ตัวนี้ก็งามพี่น้อง เอาตัวนี้ต่อเลย ตัวนี้เลย ลุง 25,000 สองซาวห้าเนาะ ครับ แม่ลูก หางอยู่ หางกก หางบักใหญ่พี่น้องครับ หางลามดินเลยพี่น้อง ถืกแดดมาเหลื่อมเลยเนาะตัวนี้ 25,000 สามตัว สามอยู่ในท้อง โอ้ มีสามบ่อ้าย สามอยู่ในท้อง โอ้ มีสามเด้อพี่ ซื้อสองได้สาม 25,000 มันได้จักเดือนแล้วอ้าย บ่ทันผ่านบ่ ครึ่งแล้ว โอ้ เอา แต่บ่รับประกันดอกเนาะ บ่รับประกัน แต่ว่าคันได้ก็คือกำไรเนาะ อันนี้ คันได้กำไรมันเนาะ เออ ดีสุดทาง ครับผม เอาเบอร์มา เบอร์มาก่อนเร็ว ลุง เอาเบอร์มาก่อน เบอร์มาก่อน ฮะ 088 088 985 985 1500 1500 โอ้ เพิ่นพากันกำลังประชุมร่วมกันเนาะ ขายดีมื้อนี้ครับ ผู้ละป๋อง ผู้ละป๋องเลยมื้อนี้เนาะ เขาขายดีเลยพี่น้องเขา มื้อนี้เขาเบี้ยกระป๋องกันนะ เอา 25,000 ซื้อสองได้สาม ตัวนี้บ่ทันผ่านรอบ อุ้ย มื้อนี้งัวเลี้ยงหลายพี่น้องครับ งัวเลี้ยง อิหยังล่ะพ่อ มาถึงงัวหรือมาย่างนี่ ออกกำลังกายเนาะ อยู่บ้านมันสิบ่เมื่อย โอ้ ตัวนี้งามเลยนี่ ตัวผู้ผู้ใดนี่ พ่อพันธุ์นี่ฮะ 18 ทีมงานเมื่อกี้แหละพี่น้องครับ พ่อพันธุ์ตัวนี้ ทีมงานเดียวกัน โอ้ย พับหน้า มันคือพับหน้า ได้ ได้ ได้พี่น้อง รูปหล่อ รูปหล่อเลยตัวนี้ โอ้ แต่ว่า เนื้อหนังบ่ต้องห่วง เนื้อหนังบ่ได้ ได้เนาะ บ่ถึงปีมั้งตัวนี้ งัวหนุ่มเนาะ ปีครึ่ง ปีครึ่งบ่ บ่ถึง บ่ถึง เบิ่งแล้ว เบิ่งแล้ว เบิ่ง ปีครึ่ง ไป ขอถ่ายตัวนี้ งัวมันคือตกกว่าทุกปี มันจักตัวนี้ บ่ฮู้เลยตัวนี้พี่ เบอร์เดียวกันเมื่อกี้ 30,000 40,000 แต่ว่าผมสิบอกเด้อตัวนี้เด้อ เดี๋ยวเด้อ เออ พี่น้องเว้าให้ฟังเลย ตอนนี้มันมีเรื่องเร่งด่วนที่ว่าผมต้องเว้าให้พี่น้องฟังเด้อ รัฐบาลเพิ่นอนุมัตินำเข้างัวจากพม่าเด้อพี่น้อง งัวควายจากพม่าเพื่อจะส่งออกไปต่างประเทศ แล้วเพิ่นคือจั่งบ่เอางัวประเทศไทยส่งไปก่อน เหลืออยู่ 3 ล้านโต ผมบ่เข้าใจกันเนี่ย ออกหนังสือแล้ว เพิ่นนำเข้ามา มันยังสิราคา มันยังสิหลุดลงไปอีก โอ้ย แต่อีต้นพี่น้องเกษตรกรชาวงัว เศรษฐกิจมันก็ยังบ่ค่อยดีปานใด เพิ่นก็นำเข้ามาอีกบัดทีนี้ เอาหว่านไปสูนไปพี่น้องครับ พูด แฝดสามบ่พี่น้อง เอ้า แฝดสามเด้อตัวนี้ว่า นี่แฝดสาม พูดนะ ออกมาทีเดียว พูดนะ กินนมหมดทุกตัวพี่น้องครับ งัวแฝดสาม แต่ละออฟ แต่ละออฟ ของพ่อบ่ บ่ บ่ พูดของคุณ มาทีละมา อ้าย มานี่เบิ่งนะ มาเบิ่งงัวแฝดสามแหน่เร็ว พูดนะ กินนมทุกตัวพี่น้อง บ่แม่นนั่นอยู่ เว้าเล่น แฝดสามครับ มันสิตัวพี่ตัวน้อง บ่แม่นดอก สิว่าไปเป็นแม่นมซื่อๆ เออ แม่นมซื่อๆ แต่ว่ากินนมเหมือนกันสาม ผมก็ว่าแฝดสามนี่พี่น้องเด้อ แม่นม ลูกมันตัวใดน่ะ ขายแต่ขายพูดเจ้เพิ่นเจ้าของเพิ่น ขายเพิ่น 21,000 20,000 เออ ผมก็ว่า เอ้า มันคือออกว่าแนวนี้เหรอ 21,000 เอาไปขึ้นรถแล้วไป เพิ่นซื้อเด้อพี่น้องเด้อ จะเอาไปยโสหูอยู่ งัวตัวนี้ แม่นี่แฝดสามตัวผมบอก แม่นนาย บ่แม่น งัวแม่นมเพิ่น จั่งใดยังซื้อมา จูงไปผูกให้มัน ตัวใดหมื่นเจ็ดห้าพัน นี่ครับ เพิ่นขายให้พี่น้อง 21,000 ขายตัวนี้ มันยังให้เงินเหลือผมนี่พันเดียว จูงไปแม่จิ๋ว นี่ ไปนี่ล่ะ เอาไปส่งไปเร็ว เอาไปส่งไปเร็ว สองหมื่นเท่าไหร่ 21,000 เดี๋ยว เอาไป ไปยโสน่ะ ตัวนี้งาม ตัวนี้งามอยู่ พูดนะ โอ้ย บ่ห่วงนมเลยเนาะ จั่งใดยังบ่ห่วงนมเลยพี่น้อง เอ้า ผู้สามโต เอ้า ผู้สามโต เพิ่นขายไปแล้วพี่น้อง 21,000 อะไรมึงไงมากมึงก็หาตัวลูก ฮะ ไม่ได้ดอกว่า ไถ การไถนาแล้ว ให้เขา โอ้ย เจ็บบ่แม่นน้อย ไปยัง ยัง ยัง แต่สั้นนี่ก็หาตัวลูก สามโตพี่น้องเลย 300 บ่ขาย เจ้าเจ้า 500 นะ เอาอะไรพวกกันล่ะ กูเบิ่งเล่นบ่เจ้า 300 ละ มันอยู่สำนักนี่ อิหยังคือเสียงดัง ขายยากขายงัว ต่องัวทางนี้เสียงดังหน่อย ไม่น้องไม่นุ่มเนี่ย คนเป็นโรคหัวใจนี่ฟังไว้แล้วมันตกใจเลย ใส่สิขายตัวใด นี่ ใส่ นี่ โอ้ หน้ารอเนาะ รอคือขายของเลยเด้ ตัวใดนั่น ขึ้นเนื้ออย่างเนื้อ ป๊อกๆ เลยไหม มันสิเซิงเลี้ยน เออ แต่ลำตัวคือเขมรเมืองลาง คันแขนปักๆ เลย ก็ได้ได้ เมืองไทยแต่ลำตัวคือเขมรเมืองลาง เอาจุกไปใส่อะไรนั่นน่ะ บ่ไงบ่ เอาเสื้อของเลย อ๋อ นั่นๆๆ เริ่มไหว้เลยพี่น้อง ตัวไหนๆ เลี้ยนตัวนี้ หน้าแก่ๆ หน้าแก่ๆ หลายปานใดน่ะ เลี้ยน เลี้ยนด้วย ฮะ อุ้ย หน้าแก่หลายตัวอีก ปรากฏว่าอาทิตย์นี้เขาบ่มาซื้อเลยเนาะ หน้าแก่เนาะ อาทิตย์ที่แล้วขายดี อาทิตย์ที่แล้วหน้าแก่ขายหมดเนาะ จันทร์ อาทิตย์ที่แล้วขายหมดเด้ อาทิตย์นี้บ่ได้ขายกันเลยพี่น้อง กับหน้าแก่ๆ ทีมงาน 17,000 ขายตัวละ 13,700 ไปกันนี่ล่ะ เอาเบิ่งกันพี่น้องครับ ผมบ่ออกราคานี่พี่น้องเด้อ ฮู้แต่ว่า ราคางัวหน้าแก่มื้อนี้บ่ผ่านพี่น้องครับ ตายแล้วสับสนแล้ว นั่นก็เรียก งัวเลี้ยงเด้อพี่น้อง เท่าใด นี่แหละ เท่านี้เนาะ ครับ ซ้ำเห็นนี่ล่ะ นี่บ่ได้งุ้มไว้ดอก เครื่องดำ งัวไอ้เบิ่มเด้อ เท่าใด หมื่นเท่าใด ว่าอยากได้ 10,500 10,000 กับ 500 ครับ เหลือตัวเดียวก็รอเนาะ เหลือตัวเดียวก็รอ งัวเลี้ยง 10,500 ก็สิเว้าอยากขายแล้ว ของเป็นแป้นนี่แหละเนาะ ครับผม โอ้ งามอยู่พี่น้องเนาะ สูงเด้นี่ สูงแล้วครับ งัว ปีบ่ ได้ปีบ่ ปีนี้บ่มี แต่สิบ่เห็น งัวเลี้ยง ครับ เอามาจักตัวมื้อนี้ เอามาหกตัวครับ เหลือตัวเดียว เหลือตัวเดียว เอาเบอร์มาทีนี้ โทรศัพท์ 082 082 107 107 2192 2192 ครับผม บักหูยาวขายอะไรไปเนี่ยผมบอก ของไผเหรอ บ่ฮู้แล้วตัวบักยาวๆน่ะ ถ่ายติล่ะ บ่ไปถ่ายหรอก เพิ่นบ่ค่อยบอก เบอร์โทรศัพท์ นั่งๆ ก็อีกอยู่นั่น อ๋อ เพิ่นบ่อยากเว้า เราบ่ค่อยเว้า อุ้ย ผู้สาวมาเลยเว้ย เฮ้ย อุ้ย ผู้สาวมา ลบกล้องเลย นั่นน่ะ เดี๋ยวถ่าย ใหญ่กว่าของงัว เห็นกล้องหลบหนีเลยเว้ย โอ้ย เอาละเว้ย เอาละเว้ย อ้าว งัวล้านเด้อ มีงัวล้านผม งัวสวย งัวสวยเมื่อกี้ จังได๋ยังแล่นไปซั่นนั่น งัวสวย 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 อุ้ย ตัวแม่พร้อมเลยเนี่ยพุ่นน่ะ แล่นไปก็ล้มไปว่าซั่น ลักษณะงัวมื้อนี้พี่น้อง เอา สิบอกให้พี่น้องฟังคือว่า งัวเนื้อขายได้อยู่ครับ แต่งัวเลี้ยงก็หลายแฮงมื้อนี้ ผมถ่ายมื้อนี้เกือบ 20 โตละ งัวเลี้ยงอยู่ในเกณฑ์ประมาณหมื่น แม่ลูก ลูกแม่ 12,000 13,000 12,000 13,000 งัวเลี้ยง ไป การถ่ายทำมื้อนี้ก็หยุดไว้แค่นี้ก่อนเด้อพี่น้อง นี่ 2 โมงกว่าแล้วตอนนี้ครับ เจอกันใหม่พี่น้องครับ มื้ออื่นถ้าเกิดผมบ่ติดธุระ ผมสิไปทางยโสให้เบิ่งได้พี่น้อง แต่ย่านว่าติดธุระนี่ล่ะ มื้ออื่นเนี่ย ช่วงนี้ก็ต้องออกท้องที่ครับผม โอ้ เอา คันงัวแนวเหนียวตามมันขึงแนวเหนียวถอยแล้วพี่น้อง คันมองคนสิหนึ่ง เท่าใดล่ะ เท่าใด นั่น แม่มันคือตาแม่สันคุ้มขวางสันนั่น นี่เรา คันแม่นขวางตาสินะ อย่าไปเข้าใกล้เด็ดขาดเลยนะ ผมย่านได้พี่น้อง เอ้า 14,000 ไปล่ะ เอ้า ปิดการขาย ไปเจอกันใหม่นัดหน้า มื้ออื่นถ้าเกิดผมว่าง ผมสิไปทางยโสให้ แต่ผมบ่ติดธุระ ผมก็สิ ผมย่านผมติดธุระนะ ตอนนี้เริ่มปุ๋ยเริ่มออกแล้วพี่น้อง เปิดข้อตั้งปุ๋ยแล้วตอนนี้ แม่น ขอบคุณหลายที่เข้ามารับชมครับ เจอกันคลิปหน้าครับ สวัสดีครับ